আসসালামু আলাইকুম। আমরার ই ভিডিওটা যে যেখান থাকি দেখরা সবরে অভিনন্দন জানাইরাম। আপনারা জানইন, অবশ্যই আজকে আমরা বইছি একটা খুশির খবর দিমু। আর ই খুশির খবর অইলো আমরার আজকে ইশা মিডিয়ার সদস্য অকলর লাগি একটা বোনাস ডে চলের। আপনারা জানইন এর আগে আমরার বিভিন্ন ভিডিও দেখছইন যে আমরার ধারাবাহিকভাবে ইশা মিডিয়ার বোনাস ডের কাজ শুরু অইছে। এর মানে অইলো যে ইশা মিডিয়ার কর্ণধার আমার শ্রদ্ধেয় মামা সৈয়দ মুশাররফ কটাই মিয়ার পক্ষ থনে আমরা যারা সদস্য অকল আছি, তারারে একদিন বোনাস মানে কাজ করিয়া দেওয়া অয়। এই দিনর পুরা পেমেন্টটা পাইন যে কোনো একজন সদস্য। তো ধারাবাহিকভাবে আজকে আমরা বোনাস ডের কাজ করছি, আজকে আমরা কাজ করার পরে আজকে পেমেন্ট পাইমু। আমরার সদস্য অইলা কামরানে, তান পেমেন্ট আজকে দেওয়া অইবো। আমরা খুবই ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ কররাম সব সদস্য অকলে যে আমরার মামার প্রতি, যে উনার উদ্যোগর কারণে আমরা প্রত্যেক সদস্য ধারাবাহিকভাবে আমরা পেমেন্ট পাইয়া যাইরাম। আজকে আমরার কামরানে পেমেন্ট পাইরা, আমার মামা এখানে উপস্থিত আছইন, তাইন আপনার উদ্দেশ্যে কিছু কইবা। আসসালামু আলাইকুম। আপনারা আমরার মানুষ আর আমিও আপনারার মানুষ। আমরা ইশা মিডিয়া আপনারার। ইশা মিডিয়া থাকিয়া আপনারা জানইন সিলেটর বিভিন্ন টিমো গিয়া আমরা কাজ করি। আমরারে সবে ভালা পাইন, মায়া করইন, সবে আমরারে কাজো নেইন। এক হিসাবে আমরা কাজর মানুষ, কাজ করি। আপনারা মায়া করইন, আজকে আপনারার গেছে কেউ অভিনেতা কইরা, অভিনেত্রী কইরা, আসলে ইলা কিছু নায়। আমরা সবসময় কাজ করি কাজর মাধ্যমে। পাশাপাশি আমরা প্রডিউস করি, ইশা মিডিয়া একটা প্রোডাকশন হাউস। তো আমরা যেহেতু কাজ করি, আমরা পার ডে পয়সাগুলা পাই, লইয়া যাইগি। অনেক সময় দেখা যায় যে এখানো যদি 20, 50 হাজার টেকা যদি অইতো, তো হয়তো ভালা একটা কাম করা গেলো। অনেক সময় দেখা যায় যে আমি পাই, তারা আমারে কাম করিয়া দেইন না, আর আমি ইউটিউব থাকিয়া দেখা যায় মোটামুটি লাখ টেকার উপরেও প্রতি মাসে একবার পাই, কিন্তু তারা তো ই টেকার চোখটা দেখলা না। ওই হিসাবে আমি চিন্তা করলাম, আমরা তো আর মেনতে কাম করতাম, একদিন করি যদি আমরা সবে ফ্রি একজনর নামে দিলাই, তাহলে তো 50 হাজার টেকা। ই হিসাবে আমি আমরার পুরা টিমর লগে মাতলাম, মাতিয়া কইলাম যে আপনারা যদি মত দেইন তে সবে একদিন করি ফ্রি এনর নামে দিমু, বাদর মাসো তানর নামে, বাদর মাসো। তো সবর মত অওয়ার কারণে আমরা চালু করছি গত জানুয়ারি থাকি। তো গত জানুয়ারি থাকি চালু করলে আমরা কিছু কাজ দলা করি নিছিলাম, যার কারণে উঠাউঠি দেওয়া অর আর কি। তো কি ভাই, এই ধারাবাহিকতায় ই মাসো পাইছইন আমরার কামরানে, আপনারা দোয়া করতা যে, সপ্তাহের বাদে অইছে আমি সবসময় কই যে ইগু সাহায্য না, ইগু আমরার উপহার এবং আমরার পরিশ্রমর ফসল, আমরা পরিশ্রমর ফসল দিরাম, ইনো সাহায্যর কিচ্ছু নাই। আমি নিজেও সাহায্য পাই, আমরা সবউ এই দুনিয়ার মাঝে যতজন মানুষ আইছি, আল্লাহর সাহায্যর উপরে আমরা আছি, আল্লাহর দয়ার উপরে আছি, একে অন্যর দয়ার উপরে আছি। আমরা ইনো তকব্বরি করা বা বড়ত্ব দেখানির কিচ্ছু নাই। যাই হোক, আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। এখন অইলো কামরান, তোমার 50 হাজার টেকা নেও। তুমি যে পাইলা, তোমার কিলা লাগে? ভালা লাগে না আসলে, হয়তো এখন 50 হাজার টেকা পাইলাম না, আর এই উদ্যোগটা নেওয়ার লাগি ইশা মিডিয়ার সব সদস্যরে ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারা আমরার লাগি দোয়া করবা, আমি আগেও কইছি, এখনো কইরাম, আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম।